నమస్కారం. ఈరోజు నిర్వహిస్తున్నటువంటి విలేకరుల సమావేశానికి చేసినటువంటి తెలుగుదేశం పార్టీ నాయకులందరికీ పేరు పేరున నా హృదయపూర్వకమైనటువంటి నమస్కారాలు అందరూ కూడా తెలియజేస్తూ ఈ కార్యక్రమంలో పాల్గొన్నటువంటి ప్రింట్ అండ్ ఎలక్ట్రానిక్ మీడియా సోదరులందరికీ ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తూ ఈరోజు ప్రధానంగా రాష్ట్ర వ్యాప్తంగా ప్రజలు వైఎస్ రాజశేఖర రెడ్డి సొంత తమ్ముడు, ముఖ్యమంత్రి వర్యుల యొక్క సొంత బాబాయి రాజశేఖర రెడ్డి గారి మరణానంతరం చెల్లెలి బాధ, చెల్లెలు సునీతమ్మ యొక్క బాధ వినపడలేదు అని చెప్పి నేను సందర్భంలో ప్రశ్నిస్తా ఉన్నాను. అంటే అసలు బాబాయ్ హత్య జరిగింది కూడా జగన్మోహన్ రెడ్డికి తెలియదా, తెలిసి జరిగిందా, తెలియక జరిగిందా, ముద్దాయిల్ని ఈ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు కాపాడుతా ఉన్నాడా, వాళ్ళని తప్పించేటువంటి ప్రయత్నం చేస్తా ఉన్నారా? ఈ రాష్ట్ర ప్రజలు ఆలోచన చేస్తా ఉన్నారు. సొంత చెల్లెలు ఈ వైఎస్ వివేకానంద రెడ్డి గారి కుమార్తె సునీత గారికి న్యాయం చేయలేనటువంటి ముఖ్యమంత్రి ప్రజలకి ఏం న్యాయం చేస్తారని చెప్పేసి ప్రజలు ప్రశ్నిస్తూ ఉన్నారు. మా తండ్రి హత్యకి కారణాలు వెలికి తీయండి, దోషుల్ని చర్చించండి అని చెప్పినప్పుడు కూడా అమాయకంగా అవునా ఇట్లా జరిగిందా అట్లా జరిగిందని నటన చేసేటువంటి కార్యక్రమం చేశాడు. సొంత చర్యలకి న్యాయం చేయలేని వ్యక్తి ఇక రాష్ట్ర ప్రజలకి ఏం న్యాయం చేస్తారని చెప్పి జగన్మోహన్ రెడ్డి గారు ఎందుకు కాపాడుతున్నారని ప్రజలు ప్రశ్నిస్తా ఉన్నారు. ప్రజలకి జవాబు చెప్పాల్సినటువంటి బాధ్యత జగన్మోహన్ రెడ్డి మీద ఉందన్నటువంటి విషయాన్ని ఈనాడు పత్రికల్లో కథనాలు వస్తూ ఉన్నాయి. సిబిఐ ఎంక్వైరీ జరుగుతూ ఒక పక్క నుంచి డైలీ సీరియల్ మాదిర ఈరోజు మనం చూస్తున్నటువంటి పరిస్థితి. దీంట్లో మరి మనం చూస్తున్నటువంటి విషయాల్లో 40 కోట్ల రూపాయల సుపారీ నిర్ణయించి ఈ హత్యకు పూనుకున్నారని చెప్పేసి వార్తలు వస్తూ ఉన్నాయి. యొక్క బాధ్యత నిజాలు ప్రజలకి తెలియజేసేటువంటి కార్యక్రమాన్ని కూడా మరి చెప్పాల్సినటువంటి అవసరం ఉంది. మరి గొడ్డలి వేటుని గుండిపోటుగా చిత్రీకరించేటువంటి కార్యక్రమం చేశాం. ఈరోజు రాష్ట్ర ప్రజలు అయోమయంలో ఉన్నారు. ఎందుకంటే స్వయాన వైఎస్ రాజశేఖర రెడ్డి గారి యొక్క సొంత తమ్ముడు, ఆనాడు రాజశేఖర రెడ్డి గారు చనిపోయిన తర్వాత కాంగ్రెస్ పార్టీ నుంచి వైఎస్ విజయమ్మ మీద పోటీ చేశాడు వివేకానంద రెడ్డి గారు. ఆ బాధ ఏమన్నా జగన్మోహన్ రెడ్డి గారికి ఉందా? జగన్మోహన్ రెడ్డి గారు పార్టీ స్థాపించిన వెంటనే వైఎస్ వివేకానంద రెడ్డి గారు ఆ పార్టీలో చేరడం, తర్వాత 2 సంవత్సరాల తర్వాత ఆ పార్టీలో చేరాడు. ఆ బాధ ఏమైనా ఉందా? ఏ బాధ ఏది ఉన్నప్పుడు కూడా ఈ రాష్ట్ర ప్రజలు చాలా అయోమయ అసలు ఎవరిచ్చారు, ఇవ్వాల్సినటువంటి అవసరం ఎవరికి వచ్చింది, ఎవరికి ఈ అజాత శత్రువు ఈ సభ్యుడైనటువంటి వైఎస్ వివేకానంద రెడ్డిని చంపాల్సినటువంటి అవసరం ఆవశ్యకత
ఎవరికి వచ్చిందనేటువంటి విషయం ఈనాడు ప్రజలు అయోమయంలో ఉన్నటువంటి పరిస్థితిని మనం ఎందుకు ఈనాడు ఊహించుకుంటా ఉన్నారు. కాబట్టి వైఎస్ వివేకానంద రెడ్డి హత్యకి కారణాలని ఈ ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి గారు రాష్ట్ర ప్రజలకి సంజాయిషి ఇవ్వాల్సినటువంటి అవసరం ఉంది. మొదలు గుండెపోటుతో చనిపోయాడని చెప్పి ఆనాడు చిత్రీకరించేటువంటి కార్యక్రమం చేశారు. తర్వాత జరిగినటువంటి ఎంక్వైరీలో అది గుండెపోటు కాదు, గొడ్డని దెబ్బతోనే చనిపోయాడని చెప్పేసి మరి సిబిఐ నుంచి అనేక విధాలుగా దాంట్లో ఉన్నటువంటి సాక్షులు చెబుతున్నటువంటి విషయాన్ని కూడా మనం గమనిస్తా ఉన్నాం. విషయాలు కూడా ఈ రాష్ట్ర ప్రజలకు చెప్పాలని చెప్పేసి తెలుగుదేశం పార్టీ తరఫున ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారిని డిమాండ్ చేస్తా ఉన్నాం. ఆంధ్ర ప్రజలందరూ కూడా ఏం జరిగింది, వైఎస్ వివేకానంద రెడ్డి నిజంగానే గుండెపోటుతో చనిపోయాడా లేకుంటే హత్య గావించబడ్డాడనేటువంటి విషయాన్ని ఈనాడు సిబిఐకి ఎంక్వైరీ చేసిన తర్వాత సిబిఐ మనకి ఇచ్చేటువంటి సమాచారాన్ని బట్టి ఈ రాష్ట్ర ప్రజలు ఒక రకమైనటువంటి అయోమయానికి గురయ్యేటువంటి పరిస్థితిని మనం స్పష్టంగా గమనిస్తా ఉన్నాం. ఏ విధంగా హత్య జరిగింది, ఈ హత్యలో ముద్దాయిలు ఎవరు, ఈ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు హత్య చేసినటువంటి వ్యక్తుల్ని ఎందుకు కాపాడుతా ఉన్నాడు, నిజాలని ప్రజలకు చెప్పాల్సినటువంటి బాధ్యత ముఖ్యమంత్రిగా జగన్మోహన్ రెడ్డి మీద లేదా అని చెప్పేసి ఈ సందర్భంలో ప్రశ్నిస్తా ఉన్నారు. సౌమ్యుడైనటువంటి వైఎస్ వివేకానంద రెడ్డి గారి ముందు వారు మరణించిన తర్వాత దాన్ని గుండుపోటుగా చిత్రీకరించేటువంటి కార్యక్రమం చేశారు. తర్వాత అదే క్రమంలో తెలుగుదేశం పార్టీ అధినేత ఆనాడు ముఖ్యమంత్రిగా ఉన్నటువంటి నారా చంద్రబాబు నాయుడు గారి మీద నిందలు మోపేటువంటి కార్యక్రమం చేశారు. నారా లోకేష్ బాబును కూడా దాని గురించి ఇరికించేటువంటి కార్యక్రమం చేసి గత ఎన్నికల్లో వివేకానంద రెడ్డి హత్య పేరు చెప్పి లబ్ధి పొందేటువంటి కార్యక్రమాన్ని కూడా జగన్మోహన్ రెడ్డి గారు శ్రీకారం చుట్టినటువంటి విషయాన్ని ఈ సందర్భంలో గుర్తు చేస్తా ఉన్నాం.